আগৰি অনুভৱে নীলাকৈ মোক সজালে খুচতে মোৰ বুকুৰে গাতে গালৈ so soon when I met you in the sun. ফুটা হালে জালে মোৰ প্ৰণয় ফুটুকীয়া ঘৰ লাগি তুমি চালে ৰূপীয়া ধ্ৰুৱনে বাখ বৈ যোৱা মৰম মদিৰামলৈ আনা বৈ যোৱা মৰম মদিৰামলৈ আনা ঘাঁহে বৰণীয়া লাজুকী পাহাৰে লাজে লৈ নাহে কৈ লৰে কিনো চৰে আগলি অনুভৱে নীলাকৈ মোক সজালে কোচতে মোৰ বকুলে গাতে গালৈ বহিলে বহুদিন হ'ল তোমাক একেৰাহে নেদেখা খবৰো নোপোৱা সলালা নেকি তুমি চহৰৰে ঠিকনা ভবাতো নাছিলো তুমি হঠাৎ এৰি যাবা मैडम का अपना कुछ ये है केक बनाने का कुछ ये मैडम का क्या है बेकरी है तो उसने हमको सरप्राइज दिया आज हम 50 है 16 लग रहा है लेकिन अच्छा जी सब 16 जैसे तो ये हम लोग जो थीम है ये ऐसे ही रहना चाहिए सबको थैंक यू और सर हम दोनों यहाँ पे इस साल हो गया भाई भाई जैसे हो गया हैप्पी बर्थडे पीछे वाला टीम